সিলেটি আঞ্চলিক নাটকের জনপ্রিয় অভিনেত্রী খোলজারন। আজকে তিনি কাট্টুশালীর শোতে গিয়ে উপস্থিত হন এবং সেখানে যাওয়ার পর তিনি উনার নিজের লাইফের কিছু uncommon fact, secret share করেন। তো চলুন আমরা খোলজারনের লাইফের কিছু আনকমন ফ্যাক্ট জেনে আসি। ছোট থাকি আমি, খুব ছোট যে সময় আছলাম, মানে মোটামুটি 6-7 বছর যখন বয়স বুঝতাম, তখন আমারে কেউ কিছু জিকাইলে যে, "তুমি বড় অইলে কিতা অইতায়?" আমি কিন্তু উল্টাও কইতাম, "নায়িকা অইতাম।" মানে ছোটবেলা থাকি নায়িকার একটা স্বপ্ন আছে? নায়িকার স্বপ্ন আছে। মানে আমারে যেই প্রশ্ন করতা, "তুমি বড় অইলে কিতা করবায়, কিতা অইতে চাও বা কিতা করতে চাও?" তাইলে আমি উল্টা কইতাম, "আমি তো নায়িকা অইতাম।" পরিবারের সদস্য কয়জন? পরিবারের সদস্য অইলাম গিয়া আমরা তিন বইন, আমার আব্বা আম্মা। আচ্ছা। মানে এই যে খোলজারুন অইতে গিয়া বা আজকে তো আপনে স্বনামধন্য একজন অভিনেত্রী অইতে গিয়া, মানে কতটুকু প্রতিবন্ধকতার শিকার অইছেন সামাজিকভাবে, পারিবারিকভাবে বা বিভিন্নভাবে মানুষ? কারণ আমরা তো জানি যে যারা অভিনয় করইন বা অভিনয় যে কোনো পেশার লগে একটা কাজ করতে হলে একটা স্ট্রাগলিং করা লাগে। জি, প্রথমত অনেক, এটা আমি যখন শুরুতে কিতা প্রায় 7-8 বছর আমি খুব মানে পরিবার কউক্কা, আত্মীয় স্বজন কউক্কা বা পাড়ার প্রতিবেশী সবার গেছ থাকি মানে তেমন একটা সাপোর্ট মিলতো না, মানে অন্য লাখান দেখতো, এটা ভালা পাইতো না এটা। আচ্ছা, আচ্ছা। বাট এখন সবে তো অভ্যস্ত, এখন তো সবে মানিয়া মানে নেয়। যারা আগে বাড়িত ভালা পাইতা না, এরার লগে কিতা কোনো সময় দেখা অয়নি এই মুহূর্তে? অবশ্যই, তারা এখন আমার আরো বড় ফ্যান। আচ্ছা, তারা এখন অ্যাপ্রিশিয়েট করে। জি। তো খোলজারুন অওয়ার পরে এখন যেহেতু অনেক জনপ্রিয়, অনেক ফ্যান ফলোয়ার অকল আছে, তো কোনো সময় এই যে খোলজারুন চরিত্র থাকা অবস্থায় কোনো ফ্যান ফলোয়ারে কোনো সময় এই ধরনের কোনো বিড়ম্বনার শিকার অইছইন নি যে আপনারে ভালা পাইয়া, এত পরিমাণ ভালা পাইছে যে প্রেমর প্রস্তাব দিলাইছে? প্রচুর। সবটা না কই। না, তার বাদে আমরা আজকে বিয়ন্ড টিভি ইউকের দর্শক যারা এই মুহূর্তে দেখরা আমরারে, তো তারা এগুলা প্রচুর। এখনো আমার বিয়া অই গেছে, বিয়ার 2 বছর অই যার, এখনো আমি পাই এরকম। এই পর্যন্ত কতবার প্রেমর প্রস্তাব পাইছেন? হিসাব ছাড়া।